Good evening, all. Uh, Thank you. Specifically, media వాళ్ళకి I'm so grateful that you people have came down to support this independent film. Um, I don't know, మాట్లాడలేదు నాకు తెలియదు కానీ ఇంకానా యా ఐమ్ ఓకే. బిగ్గర్ ఫిలిమ్స్కి వస్తున్న రీచ్ ఎట్లాగో వస్తుంది. అలాంటి ఇండిపెండెంట్ ఫిలిమ్స్కి యు ఆర్ ద ఓన్లీ స్ట్రీమ్ దట్ వీ కుడ్ రీచ్ అప్ టు ది ఆడియన్స్. థ్యాంక్ యూ సో మచ్, ఎస్పెషల్లీ ప్రభు గారు అండ్ ఆల్ అదర్ మీడియా ఫ్రటర్నిటీ వచ్చి మాకు సపోర్ట్ చేస్తున్నందుకు. there are a lot of events that I have to talk about the film, but for now I am so thankful to all the artists, starting with our Brahmaji garu, మా గుర్తుండి గులాబీ రాంబాబు గారు, అండ్ సింధూరం, ఆపరేషన్ సింధూర్ అప్పుడు స్టార్ట్ చేశారు, ఇప్పుడు మా వరకు సపోర్ట్ చేస్తున్నాను. ఐఎమ్ సో థ్యాంక్ఫుల్ సార్. ద సేమ్ టైమ్ శత్రు గారు ఇస్ మిస్సింగ్ హియర్. హీ వాజ్ ద ఫస్ట్ వన్ టు యాక్సెప్ట్ ది స్క్రిప్ట్, అండ్ ఐ షుడ్ టాక్ స్పెసిఫికల్లీ అబౌట్ మహేంద్రన్. మనం చిన్నప్పటి నుంచి చూస్తున్నాం కానీ తను ఏజ్కి వచ్చిన తర్వాత ఎప్పుడు ఏం చేశాడు ఏంటి అనేది ఎవరికి తెలియదు. He has been striving a lot, striving to prove himself as an actor. I think this should be a great platform for him. I think so. I don't know. Already Master though he proved himself, but especially in Telugu, because we knew him from so long. Now I think with this film he'll get some space in Telugu also. And Aira. I'm sorry, I'm confused with the name. Well, they are, obviously they are a younger generation who are into modeling. నేను పిక్ చేసుకున్నప్పుడు they don't have any experience in the film, but the understanding about the language of the film or everything is so fast and quick that I think you should have a great career, dude, seriously. And Banerjee sir, thank you so much. And whoever is missing, Shivaji Rajagar especially, and Prudvigar also. The time we came up with the script and asked them, they and financials and ఏమి మాట్లాడకుండా డైరెక్ట్గా ఒక డీసెంట్ అండ్ జెన్యున్ ప్రయత్నాన్ని వాళ్ళు సపోర్ట్ చేసిన విధానం ఈజ్ సో గుడ్. And that's, I think, about the actors. I'm sorry if I missed. And Jaya madam, thank you so much. And after that, technicians koste, right from the day one or before that, ma Bhaskar anna, don't be behind the screens, please come forward, please. Almost like మమ్మల్ని వేలు పట్టుకుని నడిపించాడు ఫస్ట్ నుంచి. అన్న థ్యాంక్ యూ సో మచ్. అండ్ we wish we could continue for a long time. స్టార్టింగ్ విత్ హిమ్, తర్వాత మార్తాండ్ కే వెంకటేష్ గారు. ఐ డోంట్ నో, అవుట్ ఆఫ్ ఇన్ఎక్స్పీరియన్స్ ఆర్ ఎట్లా మేము ఫుటేజ్ తీసుకెళ్ళినా కూడా he turned it very nice. The trailer or teaser what you are seeing, starting with that, even film కూడా చాలా బాగా కట్ చేశారు. ఐఎమ్ సో థ్యాంక్ఫుల్. అండ్ ఈవెన్ ఆల్ ద ల్యాబ్స్, ప్రసాద్ ల్యాబ్ అడ్మిన్ కానీ, సారథి ల్యాబ్స్ కానీ, డిటిఎస్ రాధాకృష్ణ గారు కానీ, వీఆర్ సో థ్యాంక్ఫుల్ టు దెమ్. ఒక ఫస్ట్ టైం డైరెక్టర్, ఇన్ఎక్స్పీరియన్స్డ్ డైరెక్టర్ అనే ఆలోచన లేకుండా దే హ్యావ్ గివెన్ దేర్ బెస్ట్. సో దట్స్ ఆల్ విత్ ద టెక్నీషియన్స్. ఐఎమ్ సారీ ఇఫ్ Gani is missing from here. I think he'll be here sometime. Extraordinary work చేశాడు తను. That's all with the technicians. And sir, producer, sorry. ఫ్రెండ్స్ని తొందరగా మర్చిపోతాం కదా. వీ హ్యావ్ బీన్ ట్రావెలింగ్ ఫ్రమ్ అరౌండ్ 20 years. అరౌండ్ మేము చదువుకునే రోజుల్లో ఈ పని చేస్తామని ఎవరో అనుకోలేదు. అరౌండ్ ఇంకెన్ని చేస్తామో చూడాలి. అరే థ్యాంక్ యూ సో మచ్ రా. సో దట్స్ ఆల్ విత్ ద టెక్నీషియన్స్. I don't know if I have missed out somebody. Inka there are a lot of events to talk about the film, and that's what. ikkada stop cheyamani naaku anindi guide chestuna sir. Thank you so much. And one last thing,
అబౌట్ ది ఆపరేషన్ సింధూర్ సార్ గుర్తు చేసినట్టు దెర్ ఈస్ వన్ కోఇన్సిడెన్స్ అబౌట్ ది ఇన్సిడెంట్ వాట్ ఈస్ హ్యాపెనింగ్ నౌ అండ్ ఇన్ ద ఫిలిం. I'll just give a simple short note on that. Whatever happening now in the India is fighting with the external resources. కానీ ఈ ఫిలింలో వాట్ అబౌట్ ది ఇంటర్నల్ ఫోర్సెస్ దట్ ఆర్ డ్రైవింగ్ ఇండియా టువర్డ్స్ వెరీ సెన్సిటివ్ థింగ్ అనేది చాలా క్లియర్గా అన్ఇంటెన్షనల్గా ప్రొవోక్ చేసే విధంగా ఉంటుంది. సీరియస్లీ ఐ మీన్ ఇంటర్నల్గా మన ఫోర్సెస్ ఎంత డ్యామేజ్ చేస్తున్నాయి ఇండియాలో అనేది చాలా క్లియర్గా ప్రొజెక్ట్ అవుతుంది. ప్లీజ్ గో వాచ్ ఇట్. మీకు అర్థమవుతుందని అనుకుంటున్నాను నేను. ఐ డోంట్ నో, ఐ ఎండ్ అప్ దిస్ ఇయర్. థ్యాంక్ యూ సో మచ్. జై హింద్.